钟丽缇拍过多出脍炙人口的电影，尤其是星爷系列，包括《九品芝麻官》、《破坏之王》等，到而家都为人津津乐道。钟丽缇有三个女女，佢仲将自己嘅靓样同演艺细胞都遗传咗俾佢哋，佢哋都有意喺娱乐圈发展。近日钟丽缇就拍咗一段化妆嘅片，由细女张海琳亲自操刀，帮妈咪化个靓妆。网民睇完都震惊钟丽缇细女嘅盛世美颜。话佢个样好纯，好有仙气，跟住妈咪母女档咁样上阵，星途必定一帆风顺啊！